우리 그동안 와인만 마셨죠? 네, 그것도 한두 잔. 너무도 큰 거 아닌가? 와인은 숙취 오래 가잖아요. 맥주는 배부르고. 첫 잔은 비우는 거라면서요? 자신 있어요? 그동안 스트레스가 많았는지 잘 넘어갈 것 같아요, 오늘은. 고생 많았어요, 정말. 오빠가 더 힘들었죠. 연기가 쉬워요. 난 한 달 꼬박 쓰라면서 해도 연기는 절대 못해요. 못해서 그렇게 천연덕 광고 찍었어요? 연기가 아니고 뭐 실제였나? 나한텐 실제 같았어요. 빚도 다 갚게 생겼고 너무 감사하고 행복해요. 다 덕분이에요. 아, 어지러. 아, 칭찬에 취할 것 같아. 진심인 거 알죠? 제일 보람 느낀 배우였어요. 고작 두 번째지만. 내가 짱나게 한 적 없어요? 없어요. 술이 덜 들어갔네. 그거 다 비워요. 그런 발음만 나와. 예. 다시 묻겠어. 짝난 적 없어요? 속으로? 많았죠. 신인 배우가 고집 부리고 감독님한테 들이대는 바람에 얻어 터져 욕먹어 그리고 울어대니 눈물 닦아드려야 해. 매일 밤 들어가서 눈물에 젖은 손수건 빨어 발이 부르트도록 뛰고 손이 닳도록 비벼가면서 광고 따와 정말 돗 닦는 기분으로 버텼어요. 위로주 한 잔 받으세요. 오빠들한테도 안 떨어져봤어요. 아휴, 몸둘 바를 모르겠습니다. 속 버려요. 천천히 마셔요. 안 버려요. 이제 감동한 거 물어봐줘요. 이 부족한 배우 데리고 다니면서 그나마 보람 느낀 땐요? 아, 보람도 보람이지만 참 행복했던 때가요. 요정이가 뒤풀이 쏜 날 노래 부르면서 나한테 날려줬을 때요. 그때 공중부양하는 느낌? 영혼이요. 영혼이 공중부양하면 육체이탈이게요? 하여튼 그랬다고요. 그때 느낀 게 진정한 행복은 돈으로 되는 게 아니라 물질이 아니고 사람을 통해서 얻어지는 거구나 느꼈어요. 나한테 짝났던 적은 없어요? 아이고, 왜 없어요? 말해봐요. 거짓말요. 아이, 그건 빼고요. 너무 잘해줘서 짝났죠. 정말요? 농담이고요. 여자들 말은 잘 새겨들어야 돼요. 반대로 말하는 것도 많고 하여튼 그래요. 복잡한 게 여자예요. 있죠. 난 단순해서 이리저리 생각하는 거 딸리거든요. 그냥 솔직히 직설화법으로 얘기해주면 안 돼요? 타로 뭐라고 나왔어요, 그때? 뭐라고 나왔냐니까요? 얘기해요. 나중에요. 나중에 언제요? 얘기 안 해주면 나 떠나요? 딴 매니저 구할 거야? 나만큼 할 사람 없을걸요? 이 없으면 잇몸이래요. 잇몸으로 씹는 게 그러니 오죽하겠어요. 드세요. 무서워요. 뭐라고 그랬는데요. 혼자 좋아하는데요. 나중엔 여자가 더 좋아한대요? 그렇게 날 챙겨줄 거래요. 결국 잘 된다는 얘기잖아요.